เป็นอีกมื้อหนึ่งเนาะครับ สิพาพี่น้องหาอยู่หากินแนวกินแบบบ้านๆ ของเฮา ตามวิถีอีสานที่พ่อแม่เพิ่นพาอยู่พากินมาตั้งแต่โดนนานเนาะ หลังจากที่ฝนตกมา สิ่งมีชีวิตก็เกิดขึ้นมาให้เฮาได้กินได้อยู่ตามประสาบ้านเฮาคือเก่าล่ะครับ เว้าในบ้านเฮาก็หาอยู่หากินแบบง่ายๆ เนาะครับ มีปูก็กินปู มีปลากินปลา มีผักกินผักล่ะครับ ฮอดหน้าฝนแล้วก็สิบ่อึดอยู่อึดกินปานใดเนาะครับ อย่างเช่นผักบุ้งในหนองผมนี่ ผักบุ้งถูกฝนเพิ่นกำลังเริ่มเขียวเริ่มถอดยอดออกมาให้เฮาได้อยู่ได้กินล่ะครับ น้ำในหนองบ่ทันได้มี บ่ทันได้เต็มอยู่เนาะครับ ผักบุ้งเพิ่นถอดยอดมารอแล้ว ปีนี้ก็แปลกอยู่เนาะครับ ฮอดเดือนมิถุนาแล้ว จนสิเข้ากรกฎายังฝนบ่ทันมีปานใดอยู่ ทางบ้านพี่น้องเป็นคือบ้านผมบ่เนาะครับ น้ำฝนก็บ่ทันได้หลาย บ่ทันได้ตกดีปานใด ข้าวในนามีแต่หญ้าล่ะครับ แม่นฝนตกมาก็มีแต่รินมีแต่ลมเนาะครับ พอแต่มาล่อให้หญ้าขึ้นนี่ล่ะครับ ปีนี้ก็แล้งกว่าซุปีอยู่ผมว่า ทางบ้านพี่น้องเป็นคือกันกับบ้านผมบ่เนาะครับ นี่ก็อาทิตย์กว่าๆ แล้วเนาะครับ บ่ทันตกอยู่ ข้าวในนาพวมสิยืนแห้งรอฝนยืนต้นตายล่ะครับ ฮอดเวลาแล้งก็แล้งแฮงๆ ครับ พอเวลาท่วมมาแล้วก็ท่วมเบิดเด้ครับ ในบริเวณนี้ครับ เนื่องจากว่าเป็นพื้นที่ลุ่มนาทามติดน้ำชีเนาะครับ จะท่วมทุกปี เอาล่ะครับ มื้อนี้ก็สิพาพี่น้องกลับเมือผัดผักบุ้งกันต่อเนาะครับ รอติดตามตอนต่อไปเด้อครับ ขอบคุณหลายๆ ครับ